영원한 것은 없다. 그러니 걱정할 것도 없다. 삶의 긴 여정을 지나오며 당신은 무엇을 그토록 움켜쥐려 하였습니까? 영원할 것만 같던 젊음과 사랑, 그리고 손안의 재물들이 모래알처럼 빠져나갈 때마다 가슴 한구석이 시려오지는 않았습니까? 우리는 변하는 것을 거부하며 변하지 않는 허상을 쫓느라 정작 지금 이 순간의 평온을 놓치고 삽니다. 지나온 세월이 가르쳐준 가장 아프고도 자비로운 진실은 이 세상 그 어디에도 영원한 머무름은 없다는 사실입니다. 이제 그 무거운 집착의 짐을 잠시 내려놓고 고요한 지혜의 소리에 귀를 기울여 보십시오. 당신의 근심을 녹여줄 참된 평화가 여기 있습니다. 일부 영원할 것 같은 순간의 착각. 해질녘 창가에 앉아 가만히 자신의 손을 들여다보십시오. 한때는 매끄럽고 힘이 넘치던 그 손등 위로 어느덧 세월의 지도가 그려져 있음을 발견하게 됩니다. 인생의 후반전을 지나며 우리는 문득문득 깊은 허무에 빠지곤 합니다. 어린 시절 마당에 내리쬐던 따스한 햇살과 부모님의 품 안에서 느끼던 그 아늑함이 영원할 줄 알았으나 어느새 그 모든 풍경은 가슴속 기억의 파편으로만 남아 있습니다. 우리는 왜 이토록 변해버린 것들에 대해 아쉬워하며 가슴을 태우는 것입니까? 사랑하는 사람과 함께하는 찻잔의 온기가 영원하기를 바라고 내가 이룬 성취와 명성이 바위처럼 굳건하기를 갈망하는 그 마음은 어디에서 오는 것입니까? 사람들은 흔히 행복이란 무언가를 잃지 않고 영원히 소유하는 상태라고 믿습니다. 하지만 그것은 찰나의 꿈을 꾸며 깨어나지 않기를 바라는 것과 같습니다. 당신이 그토록 아끼는 그 모든 것들이 사실은 흐르는 강물 위에 띄워보낸 촛불과 같다는 사실을 알고 있습니까? 강물은 잠시도 쉬지 않고 굽이치며 흐르는데 그 위에 멈춰 서서 어제의 물결을 찾으려 애쓰는 모습은 얼마나 애처로운 일입니까? 우리는 눈에 보이는 견고한 것들 뒤에 숨겨진 거대한 변화의 흐름을 보지 못합니다. 아침 이슬이 풀잎 끝에 맺혀 영롱하게 빛날 때 그 아름다움이 영원할 것이라 믿고 싶겠지만 태양이 떠오르면 이슬은 소리 없이 자취를 감춥니다. 이슬이 사라진 자리에 슬픔만 남는다면 그것은 이슬의 잘못입니까? 아니면 이슬이 머물기를 바랐던 당신의 마음 때문입니까? 일상의 고단함 속에서 우리가 느끼는 피로감의 실체는 사실은 변화하는 현실을 인정하지 않으려는 보이지 않는 저항입니다. 나이가 들어가는 것을 서러워하고 예전 같지 않은 기력에 한숨 짓는 그 행위 자체가 영원이라는 환상에 발이 묶여 있다는 증거입니다. 자연의 섭리는 한 번도 당신에게 영원한 것을 약속한 적이 없습니다. 꽃은 피어나기에 아름다운 것이 아니라 결국 지기 때문에 그토록 찬란한 것입니다. 만약 꽃이 시들지 않고 박제된 것처럼 그대로 있다면 그것에서 생명의 생동감을 느낄 수 있겠습니까? 우리가 영원이라 믿고 싶어하는 집착은 생명력 없는 정체된 죽음을 갈구하는 것과 다를 바가 없습니다. 지금 당신을 괴롭히는 그 문제들을 가만히 응시해 보십시오. 영원히 해결되지 않을 것 같은 고통과 끝이 없을 것 같은 막막함 또한 사실은 영원할 것 같은 착각의 일부일 뿐입니다. 고통이 영원하지 않듯 즐거움 또한 영원하지 않습니다. 이 당연한 이치가 어떨 때는 야속하게 들리겠지만 사실은 이보다 더 큰 위로는 없습니다. 지금의 힘겨움이 영원하지 않다는 사실이 우리를 다시 일어서게 하는 힘이 되기 때문입니다. 그런데도 우리는 여전히 손안에 들어온 기쁨은 영원히 묶어두려 하고 찾아온 슬픔은 당장이라도 쫓아내려 안간힘을 씁니다. 이 상반된 욕망 사이에서 마음은 쉴 곳을 찾지 못하고 갈대처럼 흔들립니다. 잠시 눈을 감고 깊은 호흡을 들이마시고 내뱉어 보십시오. 폐부 깊숙이 들어온 공기가 다시 몸 밖으로 나가는 이 짧은 순환 속에도 영원한 것은 없습니다. 머물지 않기에 살 수 있는 것이고 흐르기에 존재할 수 있는 것입니다. 우리가 영원이라
이름 붙인 그 모든 견고한 성벽들을 스스로 허물어야 할 때가 왔습니다. 그 성벽 안에 갇혀 있는 한 우리는 결코 광활한 대지로 나아갈 수 없습니다. 착각의 껍질이 깨어질 때 비로소 진실의 빛이 당신의 내면을 비추기 시작합니다. 세상은 이미 흘러가고 있는데 당신만 홀로 그 흐름을 막아서고 있지는 않습니까? 그 저항이 당신을 얼마나 지치게 하는지 이제는 알아차려야 합니다. 무거운 짐을 진 채 갯벌을 걷는 듯한 그 발걸음을 멈추고 고요히 지켜보십시오. 당신이 그토록 두려워하는 변화는 당신을 파괴하러 온 것이 아니라 당신을 새로운 삶의 장으로 안내하러 온 손님입니다. 영원할 것 같은 이 모든 순간이 실상은 꿈속의 풍경과 같음을 깨달을 때 마음에는 비로소 여백이 생깁니다. 그 여백이야말로 참된 평온이 깃들 수 있는 유일한 공간입니다. 이제 그 환상의 조각들을 하나둘 내려놓을 준비를 하십시오. 2부 모든 것은 변한다는 자비로운 진리. 어제는 맑았던 하늘에 갑자기 먹구름이 끼고 세찬 비가 쏟아지는 것을 보며 우리는 흔히 운이 없다고 탓하곤 합니다. 인생의 후반전을 걷고 있는 당신의 삶 또한 그러하지 않았습니까? 평탄하던 길에 갑자기 구덩이가 나타나고 소중했던 인연이 한순간에 소원해질 때 우리는 세상을 원망하며 왜 나에게만 이런 시련이 닥치는지 묻고는 합니다. 하지만 가만히 멈추어 서서 흐르는 냇물을 바라보십시오. 만약 저 물이 한 곳에 머물러 변하지 않는다면 물은 이내 썩어 생명을 품을 수 없는 죽은 물이 되고 말 것입니다. 굽이치고 돌에 부딪히며 끊임없이 모양을 바꾸기에 물은 비로소 맑음을 유지하고 수많은 생명을 살찌울 수 있는 법입니다. 우리는 왜 모든 것이 변한다는 이 당연한 사실을 고통으로만 받아들이는 것입니까? 만약 당신의 고통스러운 순간이 영원히 변하지 않고 박제되어 있다면 그것이야말로 진정으로 끔찍한 지옥이 아니겠습니까? 슬픔이 기쁨으로 변하고 절망이 희망으로 변하는 이 역동적인 흐름이야말로 세상이 당신에게 베푸는 가장 큰 자비라는 사실을 깨달아야 합니다. 지난 세월을 돌이켜보면 당신을 그토록 힘들게 했던 시련들도 결국은 시간의 파도에 씻겨 내려갔음을 알 수 있습니다. 그때는 죽을 것만 같았던 아픔도 지금 돌이켜보면 인생이라는 커다란 도자기를 굽기 위한 뜨거운 불길이었을 뿐입니다. 변화는 당신의 소중한 것을 앗아가는 도둑이 아니라 낡은 허물을 벗겨내고 새로운 생명력을 불어넣는 창조의 손길입니다. 우리는 흔히 안정을 갈구하지만 생명이 없는 바위만이 영원한 안정을 누릴 뿐, 살아있는 모든 존재는 진동하며 변화합니다. 당신의 심장이 뛰는 것은 살아있다는 증거이며 당신의 감정이 요동치는 것 또한 당신이 여전히 뜨거운 생명을 품고 있다는 증거입니다. 그러니 변하는 것을 두려워하며 뒷걸음질 치지 마십시오. 겨울이 지나면 반드시 봄이 오는 것은 계절이 변하기 때문이며 떨어진 낙엽이 거름이 되어 새싹을 틔우는 것 또한 만물이 멈춰 있지 않기 때문입니다. 이 자비로운 진리를 마음 깊이 받아들이는 순간 세상은 전혀 다른 모습으로 다가옵니다. 나를 괴롭히던 사람과의 악연도 영원하지 않으며 나를 짓누르던 가난과 질병의 무게 또한 세월의 흐름 속에서 그 부피를 달리합니다. 모든 것이 변한다는 사실은 곧 모든 것이 치유될 수 있다는 약속과도 같습니다. 지금 이 순간 당신의 마음을 무겁게 짓누르는 것이 있다면 그것을 억지로 밀어내려 애쓰지 마십시오. 그저 흐르는 구름을 보듯 그것이 당신의 마음 하늘을 잠시 지나가고 있음을 묵묵히 지켜보십시오. 구름은 하늘을 더럽힐 수 없으며 지나가는 바람은 산을 무너뜨릴 수 없습니다. 당신이라는 본래의 바탕은 변함이 없으나 그 위를 스쳐가는 풍경들만이 옷을 갈아입고 있을 뿐입니다. 이 이치를 체득하게 되면 우리는 비로소 변화의 파도 위에서 유연하게 서핑을 즐기는 서퍼와 같은 자유를 얻게 됩니다. 거센 파도가 밀려올 때 그것을 막아서면 몸이 부서지지만
파도의 흐름을 타고 몸을 맡기면 파도는 나를 저 멀리 넓은 바다로 실어 나르는 동력이 됩니다. 삶의 고단함은 변화 그 자체에 있는 것이 아니라 변화하지 않으려는 완고한 고집 속에 숨어 있습니다. 마음의 문을 활짝 열고 변화라는 손님을 대접해 보십시오. 그 손님이 가져온 보따리 안에는 당신이 미처 발견하지 못한 새로운 인연과 지혜가 가득 담겨 있을지도 모릅니다. 변화는 당신을 낡은 과거에 가두지 않고 끊임없이 현재라는 생생한 현장으로 이끌어주는 가장 친절한 안내자입니다. 이제 거울 속의 낯선 얼굴을 보며 한탄하기보다 그 주름 사이에 깃든 삶의 깊이와 변화의 흔적을 사랑스러운 눈으로 바라보십시오. 당신이 변화를 자비로 받아들일 때 세상의 모든 소음은 고요한 찬가로 바뀌기 시작합니다. 흐르는 물에 몸을 맡기듯 삶의 물결에 당신을 맡겨보십시오. 3부 영원한 것이 없기에 비로소 귀한 것들. 길가에 핀 이름 모를 들꽃 한 송이가 바람에 흔들리는 것을 가만히 지켜보십시오. 그 꽃이 아름다운 이유는 찬란한 빛깔 때문이기도 하지만 조만간 시들어 대지로 돌아가야 하는 운명을 품고 있기 때문입니다. 우리는 흔히 영원히 변치 않는 다이아몬드 같은 가치를 보석이라 칭송하며 갈구합니다. 하지만 만약 당신의 삶이 끝도 없이 이어지는 영원한 반복이라면 지금 마주 앉은 이와의 찻잔 속 온기가 이토록 소중하게 느껴지겠습니까? 내일도 모레도 그리고 1000년 뒤에도 똑같이 반복될 일상이라면 오늘 당신이 흘린 땀방울과 눈물의 가치는 어디에서 찾아야 하겠습니까? 우리는 왜 영원하지 않은 것을 슬퍼하며 그것이 가진 본래의 광채를 놓치고 사는 것입니까? 진정으로 귀한 것은 결코 머물지 않으며 오직 찰나의 순간에만 그 모습을 드러냅니다. 인생의 후반전에서 느끼는 쓸쓸함의 정체는 사실 소중한 것들이 나를 떠나가는 슬픔이 아니라 그것들이 얼마나 귀한 것이었는지를 뒤늦게 알아차린 탄식에 가깝습니다. 한때 당신의 품 안에서 재롱을 떨던 아이의 웃음소리와 젊은 날의 뜨거웠던 열정은 이제 기억의 저편으로 흘러갔습니다. 그것들이 영원히 당신 곁에 머물렀다면 당신은 아마 그것이 공기처럼 당연한 것이라 여기며 그 소중함을 끝내 알지 못했을지도 모릅니다. 사라지는 것은 우리에게 상실을 가르치는 것이 아니라 지금 내 손에 쥐어진 것이 얼마나 유일무이한 기적인지를 일깨워주는 자비로운 스승입니다. 가만히 주변을 둘러보십시오. 당신 곁을 지키는 배우자의 거친 손등과 창가에 비치는 은은한 달빛, 그리고 지금 이 문장을 읽으며 내쉬는 당신의 호흡 하나까지도 사실은 다시는 되돌릴 수 없는 단 한 번의 만남입니다. 이 세상에 똑같은 구름은 단 하나도 없으며 똑같은 강물 또한 2번 다시 흐르지 않습니다. 모든 것이 무상하다는 말은 모든 것이 허무하다는 뜻이 아니라 지금 이 순간이 우주 전체와도 바꿀 수 없는 절대적인 가치를 지닌다는 선언입니다. 그런데 우리는 왜 아직 오지 않은 미래를 저당 잡히고 이미 지나가 버린 과거에 발이 묶여 지금 여기에 보물을 짓밟고 있습니까? 영원한 것이 없기에 우리는 비로소 진심으로 사랑할 수 있고 영원한 것이 없기에 우리는 비로소 간절하게 기도할 수 있습니다. 만약 봄이 영원하다면 우리는 새싹의 경이로움을 잊을 것이고 만약 만남이 영원하다면 우리는 인연의 소중함을 망각할 것입니다. 죽음이 있기에 삶이 빛나고 소멸이 있기에 존재가 증명되는 이 신비로운 질서 앞에 마음을 열어보십시오. 가슴 아픈 이별조차도 사실은 그 인연이 허락된 시간 동안 얼마나 찬란했는지를 증명하는 훈장과 같습니다. 우리가 겪는 고통의 대부분은 흘러가는 것을 붙잡아 영원히 내 것으로 만들려는 불가능한 시도에서 비롯됩니다. 물살을 거슬러 오르려 하지 말고 그 흐름 속에 녹아들어 지금 이 순간의 파동을 온몸으로 느껴보십시오. 당신이 마시는 물 한 모금 속에 수만 년의 세월이 담겨 있고
당신이 짓는 미소 한 번에 온 세상의 평화가 깃들어 있습니다. 무상함이라는 렌즈로 세상을 다시 보면 길가에 굴러다니는 돌멩이조차도 영겁의 인연이 빚어낸 경이로운 선물임을 알게 됩니다. 이 깊은 통찰은 우리를 허무의 늪에서 건져 올려 생의 한가운데로 당당히 걸어나가게 합니다. 더 이상 무언가를 영원히 소유하려 애쓰지 마십시오. 소유하려 할 때 그것은 짐이 되지만 그저 감상하려 할 때 그것은 축복이 됩니다. 아름다운 저녁 노을을 주머니에 넣으려 하는 어리석은 자는 노을의 참맛을 알지 못합니다. 그저 텅 빈 마음으로 지는 해를 바라보며 그 빛이 내 눈동자에 머물다 가는 찰나를 감사히 여기는 자만이 진정한 풍요를 누립니다. 당신의 삶 또한 그러해야 합니다. 영원할 것 같던 고통도 영원할 것 같던 환희도 모두가 제 갈 길을 가도록 놓아주십시오. 사부, 거센 파도 같은 고통도 결국 지나가리니 깊은 밤, 가슴을 짓누르는 통증이나 마음을 핥히고 간 상처 때문에 잠 못 이루며 뒤척인 적이 얼마나 많습니까? 삶의 긴 여정을 걷다 보면 피할 수 없는 비바람을 만나듯 육체의 노쇠함이나 마음의 병이 예고 없이 찾아오기도 합니다. 그럴 때 우리는 이 고통이 영원히 끝나지 않을 것만 같은 공포에 사로잡히곤 합니다. 지금 당장 느껴지는 이 아픔이 나의 전부인 것처럼 느껴지고 내일의 태양조차 어둠에 가려 보이지 않을 것만 같습니다. 하지만 잠시 멈추어 고통의 정체를 가만히 응시해 보십시오. 지금 나를 괴롭히는 그 통증과 슬픔은 진정으로 나라는 존재와 하나입니까? 아니면 잠시 내 몸과 마음이라는 집을 방문한 불청객입니까? 우리는 흔히 내가 아프다거나 내가 슬프다고 말하며 고통을 나 자신과 동일시하는 오류를 범합니다. 고통을 나라고 믿는 순간 그 고통은 뿌리를 깊게 내리고 영원한 것처럼 행세하기 시작합니다. 그러나 하늘에 흐르는 시커먼 먹구름이 결코 푸른 하늘 자체가 될 수 없듯이 당신을 스쳐가는 고통 또한 당신이라는 본바탕을 결코 훼손할 수 없습니다. 바닷가에 서서 밀려오는 파도를 보십시오. 집채만한 파도가 모든 것을 집어삼킬 듯 달려들지만 그 파도는 해변에 닿는 순간 하얀 거품이 되어 산산이 부서지고 맙니다. 파도가 일어나는 곳이 바다라면 그 파도가 갈물이 되어 돌아가는 곳 또한 바다일 뿐입니다. 고통 또한 이와 같아서 인연에 따라 잠시 일어났다가 인연이 다하면 흔적도 없이 사라지는 물결에 불과합니다. 우리는 왜 부서질 파도를 두려워하며 그 파도 속에 영원히 갇힐 것이라 걱정하는 것입니까? 고통이 밀려올 때 그것을 억지로 막으려 하거나 밀어내려 애쓰지 마십시오. 밀어내려 할수록 고통의 파도는 더 거세게 저항하며 당신을 덮칠 것입니다. 오히려 몸과 마음의 긴장을 풀고 그 고통이 내 안을 흐르도록 길을 터주십시오. 아프면 아픈 대로 슬프면 슬픈 대로 그 현상을 객관적으로 관찰하는 지혜가 필요합니다. 이 통찰의 눈으로 보면 고통은 더 이상 나를 파괴하는 괴물이 아니라 잠시 머물다 가는 손님임을 알게 됩니다. 손님은 대접을 받든 받지 못하든 시간이 되면 반드시 떠나게 되어 있습니다. 지나온 삶의 수많은 위기를 떠올려 보십시오. 그때는 도저히 넘을 수 없을 것 같던 태산 같은 시련들도 지금은 어디에 있습니까? 세월의 강물에 씻겨 형체도 없이 사라졌거나 희미한 흉터로 남아 당신의 내면을 단단하게 만드는 걸음이 되지 않았습니까? 이 세상 그 어떤 지독한 가뭄도 영원히 계속될 수는 없으며 아무리 혹독한 겨울도 봄의 전령을 막아설 수는 없습니다. 고통이 극에 달했다는 것은 곧 그 고통이 소멸할 때가 가까워졌다는 반증이기도 합니다. 이제 고통을 대하는 태도를 바꾸어 보십시오. 아픔을 두려워하는 마음마저 내려놓고 그저 숨을 깊이 들이마시며 고요한 관찰자로 남으십시오. 숨이 들어오고 나가는 그 찰나의 순간에도 고통은 끊임없이 모양을 바꾸며 흩어지고 있습니다. 변하지 않는 고통이란 존재하지 않습니다.
당신이 붙잡지 않는다면 고통은 스스로 갈 길을 찾아 떠나갈 것입니다. 그 빈자리에 차오르는 것은 비바람이 지나간 뒤에 맑은 공기 같은 평온함입니다. 고통은 당신을 무너뜨리러 온 것이 아니라 당신의 마음 근육을 단단하게 단련시키러 온 자비로운 연단임을 기억하십시오. 파도가 지나간 바다는 이전보다 더 깊고 고요해집니다. 당신의 마음 또한 이 시련을 통과하며 더욱 깊고 푸른 바다가 되어갈 것입니다. 잠시 고요 속에 머물며 내면의 일렁임이 찾아드는 것을 지켜보십시오. 오부, 아직 오지 않은 내일을 걱정할 것도 없다. 우리의 마음은 참으로 묘하여 몸은 비록 지금 여기에 있으나 생각은 늘 저 멀리 미래의 어느 지점을 배회하곤 합니다. 삶의 후반전에 들어서면 다가올 노후에 대한 불안과 건강에 대한 염려, 그리고 자식들의 앞날에 대한 걱정이 꼬리에 꼬리를 묵니다. 일어나지도 않은 일들을 미리 상상하며 가상의 괴물을 만들어내고 그 괴물에게 먹이를 주며 스스로를 공포로 몰아넣고 있지는 않습니까? 걱정이란 내일의 구름을 오늘의 하늘로 끌어와 미리 비를 맞는 것과 같습니다. 오늘의 햇살을 온전히 누려야 할 시간에 내일 내릴지도 모르는 비를 걱정하며 우산을 펴고 앉아있는 모습은 얼마나 어리석은 일입니까? 한번 스스로에게 물어보십시오. 평생을 살아오며 했던 수많은 걱정 중에서 실제로 일어난 일은 과연 몇 가지나 됩니까? 설령 그 일이 실제로 일어났다 한들 미리 걱정했던 마음이 그 문제를 해결하는데 단톨의 도움이라도 되었습니까? 걱정은 문제의 해결책이 아니라 오히려 밝은 눈을 가리는 안개일 뿐입니다. 마음이 미래에 가 있을 때 우리는 지금 내 앞에 놓인 소중한 인연과 풍경을 놓치게 됩니다. 발밑에 핀 아름다운 꽃을 보지 못하고 저 멀리 낭떠러지가 있을까봐 전전긍긍하며 걷는 나그네는 결코 여행의 즐거움을 알 수 없습니다. 미래라는 것은 사실 실체가 없는 허상에 불과합니다. 내일이 오면 그것은 다시 오늘이 되고 모레 또한 오게 되면 오늘의 얼굴을 하고 우리를 맞이합니다. 우리가 만날 수 있는 유일한 진실은 오직 지금 이 순간의 찰나뿐입니다. 그런데 왜 실체도 없는 그림자를 붙잡으려 에너지를 낭비하며 마음의 평화를 깨뜨리는 것입니까? 걱정의 보따리가 무거워질수록 당신의 어깨는 굽어지고 삶의 활력은 시들어갑니다. 그 무거운 보따리를 지금 당장 발밑에 내려놓으십시오. 당신이 걱정한다고 해서 흐르는 강물이 멈추지 않으며 당신이 염려한다고 해서 지는 해가 다시 솟아오르지 않습니다. 세상에 이치는 인연에 따라 도도하게 흐를 뿐 인간의 불안 섞인 독촉에 귀를 기울이지 않습니다. 오히려 미래에 대한 모든 기대를 내려놓고 현재의 의무에 충실할 때 미래는 저절로 가장 선한 방향으로 꽃을 피웁니다. 오늘 뿌린 씨앗이 내일의 열매가 되는 것이지 내일의 열매를 걱정한다고 해서 씨앗이 저절로 자라는 것은 아닙니다. 지금 이 순간 내가 할 수 있는 최선의 일을 하고 그 결과는 저 거대한 흐름에 맡겨버리십시오. 진정한 지혜는 내가 통제할 수 없는 영역을 과감히 포기하는 용기에서 나옵니다. 자식의 인생 또한 당신의 걱정으로 대신 살아줄 수 있는 것이 아니며 다가올 질병 또한 미리 앓는다고 해서 가벼워지는 것이 아닙니다. 걱정이라는 독소가 마음의 샘물을 더럽히지 않도록 늘 깨어있는 마음으로 경계를 서십시오. 불안이 고개를 들 때마다 가만히 호흡을 가다듬고 자신의 발바닥이 지면에 닿아 있는 감각에 집중해 보십시오. 지금 당신은 안전하며 지금 당신은 숨 쉬고 있으며 지금 당신은 살아 있습니다. 이것 말고 더 확실한 진실이 어디에 있겠습니까? 내일의 짐은 내일의 당신에게 맡기고 오늘의 당신은 오직 오늘의 평온을 지키는데 전념하십시오. 걱정할 것도 없고 두려워할 것도 없습니다. 모든 것은 변한다는 진리 안에서 걱정 또한 인연이다 하면 사라질 신기루일 뿐입니다. 텅 빈 마음으로 대지를 마주할 때 당신은
비로소 미래라는 감옥에서 걸어나와 진정한 자유를 만끽하게 될 것입니다. 이제 마음의 짐을 벗어던진 가벼운 발걸음으로 오늘이라는 선물을 향해 나아가십시오. 고요한 내면의 호수가 비로소 맑게 개어 미래라는 허상을 투명하게 비추기 시작할 것입니다. 6부 무상함 속에서 발견한 진정한 자유. 모든 것이 변한다는 사실을 뼈아프게 받아들인 사람만이 누릴 수 있는 최후의 보상은 바로 무한한 자유입니다. 우리는 그동안 영원하지 않은 것들을 붙잡아두기 위해 얼마나 많은 에너지를 낭비하며 스스로를 속박해 왔습니까? 내 것이라 믿었던 명예와 재물 그리고 꼿꼿했던 육신이 변해가는 것을 보며 절망했던 이유는 그것들이 나를 정의한다고 믿었기 때문입니다. 하지만 이제 가만히 멈추어 서서 나를 묶고 있던 쇠사슬의 정체를 보십시오. 영원할 수 없는 것을 영원하게 만들려던 그 고집이 사라진 자리에 무엇이 남습니까? 무상함은 우리를 허무의 구렁텅이로 밀어넣는 칼날이 아니라 우리를 가두고 있던 환상의 감옥을 부수는 망치와 같습니다. 더 이상 잃어버릴 것이 없다는 깨달음은 역설적으로 우리에게 세상 그 무엇도 두렵지 않은 용기를 부여합니다. 인생의 후반전에서 만나는 이 홀가분함은 젊은 날의 그 어떤 성취보다도 값진 영혼의 전리품입니다. 우리는 왜 텅 빈 손을 부끄러워하며 무언가를 가득 채워야만 안심하는 것입니까? 꽉 쥔 주먹으로는 바람 한 점 느낄 수 없지만 손바닥을 활짝 펼치면 온 세상의 공기를 어루만질 수 있습니다. 진정한 자유는 내가 원하는 것을 모두 소유하는 데 있는 것이 아니라 소유하고 싶은 욕망으로부터 자유로워지는 데 있습니다. 세상이 변하는 대로 나 또한 유연하게 모양을 바꾸며 흐르는 물처럼 살아보십시오. 바위가 앞을 가로막으면 돌아가고 낭떠러지를 만나면 폭포가 되어 시원하게 떨어지면 그뿐입니다. 어디에도 걸림이 없고 무엇에도 얽매이지 않는 이 당당한 걸음걸이가 바로 무상함을 꿰뚫어 본 자의 풍모입니다. 과거의 후회는 이미 지나간 그림자일 뿐이며 미래의 불안은 아직 태어나지 않은 연기일 뿐입니다. 오직 지금 이 순간 살아 숨쉬는 나 자신의 실존에 집중할 때 우리는 시간이라는 감옥에서 해방됩니다. 무상함을 아는 자는 오늘 만나는 사람에게 온 마음을 다하되 그가 떠날 때 미련 없이 손을 흔들어 줄 수 있습니다. 무상함을 아는 자는 오늘 먹는 한 끼 식사에 감사하되 그 맛이 영원하기를 구걸하지 않습니다. 이러한 초연함이야말로 인간이 도달할 수 있는 가장 고결한 정신의 쉼터입니다. 잠시 눈을 감고 당신을 짓누르던 모든 사회적 가면과 책임의 무게를 벗어 던져 보십시오. 이름도 직함도 나이도 없는 오직 순수한 생명 그 자체로서의 당신만을 마주해 보십시오. 거기에는 상처받을 나도 없고 잃어버릴 나도 없으며 오직 고요하게 깨어있는 맑은 의식만이 존재합니다. 그 의식의 바다 위에서는 세상의 어떤 풍랑도 단지 잔잔한 물결에 불과함을 보게 될 것입니다. 변화하는 세상 속에서 변치 않는 평온을 발견한 자는 더 이상 기적을 찾아 헤매지 않습니다. 자신이 숨쉬고 걷는 매 순간이 이미 거대한 기적임을 온몸으로 증명하며 살아가기 때문입니다. 이제 당신을 가두고 있던 좁은 울타리를 부수고 광활한 생의 한복판으로 성큼성큼 걸어나가십시오. 무상함이라는 지혜의 날개를 달고 당신은 비로소 구속 없는 비행을 시작하게 될 것입니다. 그 자유로운 날갯짓 끝에 기다리고 있는 것은 오직 당신만이 만날 수 있는 평화의 성지입니다. 7부 집착 없이 흐르는 삶의 평온. 긴 강물이 마침내 넓은 바다와 만나는 지점에 이르면 물살은 더 이상 다투지 않고 고요해집니다. 영원한 것이 없다는 진리를 머리가 아닌 가슴으로 받아들인 당신의 마음 또한 이제 이 거대한 평온의 바다에 닿아 있습니다. 우리는 참으로 먼 길을 돌아 이곳에 왔습니다. 집착이라는 무거운 배낭을 메고 가파른 욕망의 고개를 오르내리며 얼마나 많은 땀과 눈물을 흘렸습니까? 하지만 이제 고개를 들어보니 그 모든 수고로움조차도
바다로 향하기 위한 필연적인 여정이었음을 알게 됩니다. 비워진 마음에는 더 이상 다툼이 없고 소유를 멈춘 손에는 비로소 평화가 깃듭니다. 무엇을 얻어서 행복한 것이 아니라 아무것도 나를 괴롭힐 수 없기에 평온한 상태를 우리는 열반이라 부릅니다. 이제 당신의 삶은 거친 폭풍우가 지난 뒤의 숲처럼 깊고 아늑한 침묵 속에 머뭅니다. 남을 원망하던 마음도 스스로를 자책하던 날카로운 칼날도 무상함이라는 자비의 강물에 씻겨 무뎌졌습니다. 인생의 끝자락에서 우리가 마주해야 할 진실은 얼마나 대단한 일을 이루었느냐가 아니라 얼마나 평온한 마음으로 흘러갔느냐는 것입니다. 흐르는 구름처럼 인연에 따라 모였다 흩어지며 그 어떤 흔적도 남기지 않는 삶이 참으로 아름다운 삶입니다. 내가 사라진 자리에 타인의 슬픔이 나의 슬픔으로 다가오고 들풀의 흔들림이 나의 호흡과 겹쳐집니다. 이것이 바로 집착 없는 사랑이며 분별 없는 자비입니다. 더 이상 세상을 바꾸려 애쓰지 마십시오. 내 마음의 거울을 닦아 세상을 있는 그대로 비출 때 세상은 이미 그 자체로 완벽한 조화를 이루고 있습니다. 당신이 평온하면 온 세상이 평온하고 당신이 자유로우면 온 천지가 자유의 땅입니다. 이제 긴 여행을 마친 나그네처럼 편안하게 자리에 앉아 자신의 내면에서 울려 퍼지는 지혜의 종소리를 들어보십시오. 그 소리는 당신에게 속삭입니다. 그동안 참으로 애썼습니다. 이제는 모든 걱정을 놓아주고 오직 존재의 기쁨만을 누려도 좋습니다. 당신의 남은 여정이 구름 한 점 없는 가을 하늘처럼 청명하기를 기원합니다. 발걸음 닿는 곳마다 평화의 꽃이 피어나고 손길 머무는 곳마다 치유의 온기가 전해지기를 간절히 축원합니다. 당신은 이미 온전하며 이미 충분합니다. 영원한 것은 없으나 그 무상함 덕분에 당신의 존재는 영원보다 더 찬란한 빛을 발하고 있습니다. 이제 깊은 안식 속으로 들어가십시오. 당신의 평온이 온 세상의 등불이 되어 어둠을 밝혀줄 것입니다. 모든 생명이 평온하기를, 모든 존재가 고통에서 벗어나기를 간절히 발언합니다. 이 지혜의 말씀이 당신의 삶 속에 깊이 스며들어 영원히 변치 않는 마음의 고향이 되어주기를 기도합니다.